స్తోత్రం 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 తండ్రి ఇంతవరకు 21 మందికి బాప్తిసం ఇచ్చి ఉన్నావు తండ్రి నీ ఆత్మతో ఈ వర్ష రాష్ట్రాన్ని అగ్నితో మండించబడినగాక మల్కంగిరి జిల్లాని అనేక మంది అయా ఇదిగో తండ్రి రాగల దినాల్లో అనేక ఆత్మతో మండించబడినగాక మా ఇదిగో తండ్రి 21 మంది బాప్తిసం పొందిన బిడ్డలకు మారు మనసును నీ ఆత్మను దర్శించండి ఇదిగో ఈ రోజున పరలోక రాజ్యములు నీ ద్వారాలు తెలిసి పరిశుద్ధాత్మ దేవుడా కార్యం జరిగించినందుకు వందనాలు నీ యొక్క సంఘాన్ని నీ యొక్క సేవకులు ఒరిస్సా రాష్ట్రంలో పరిచయం చేస్తున్న అయా సుశాంతయ్య గారిని బట్టి ఆకాశమరావు గారిని బట్టి కన్నయ్య గారిని బట్టి ఇంకా ఈ ప్రాంతంలో నీ ఘనమైన సేవ జరిగించబడును గాక ఈ ఆత్మలు ఇప్పుడు తండ్రి యొక్కయు కుమారు యొక్కయు పరిశుద్ధాత్మ నామములు బాప్తిసం ఇచ్చున్నాం ప్రతి ఇంకా రాగలదిన నీ ఆత్మతో బలపరచుటకు నీ సాన్నిధిని దీవించమని యేసు నామములు ప్రార్థన చేసి బ్రతమలాడి స్తుతించి అడిగి వేడుకుంటున్నాను పరమ తండ్రి తండ్రి అయిన కృప కుమారుడైన ప్రభుని యేసుక్రీస్తు కృప పరిశుద్ధాత్మ అన్యును సవాసానికి ఇప్పుడును ఎల్లకాలమును ఈ రోజు బాప్తిసం తీసుకున్న బిడ్డలను కూడి వచ్చిన సంఘ బిడ్డలందరికీ దేవుడు ఆత్మ సదా